วัสดีค่ะพี่น้อง มาค่ะ ออกย่างกันค่ะมื้อนี้ แคนยอนครีกว่าซั่นว่า โอเค เอามาเบิ่งกันค่ะพี่น้อง ไปค่ะพี่น้อง ย่าง พาออกย่างเทรลหม่องนี้ เบิ่งว่าหม่องนี้เพิ่นสิมีหยังแน่เนาะค่ะเนาะ ไปย่างเบิ่งกันค่ะพี่น้อง หม่องย่างก็ร่มรื่นดีอยู่ค่ะพี่น้อง โอ้ย มีอ้นลอนซาพี่น้อง ผู้ใดจะมาปลูกไว้ล่ะเนี่ย เห็นบ่ค่ะพี่น้อง โอ้ คืออยู่เด้อล่ะเนาะ ใต้ต้นไม้ นั่งโยนอ้นลันซา โอ้ น่ะ น้ำอะพี่น้องเอ้ย โอ๊บ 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 มื้อนี้ฮ้อนเด้อค่ะพี่น้อง จุลี่เลยพาลงมาย่างเล่นเลาะริมน้ำอีกแล้วค่ะ เบิ่งบรรยากาศริมแม่น้ำเนาะค่ะเนาะพี่น้องเนาะ ย่างเลาะค่ะพี่น้อง ย่างเลาะ ย่างเลาะริมน้ำ อากาศฮ้อนๆ แบบนี้ก็เย็นอยู่เด้อล่ะค่ะพี่น้อง เย็นชื่นใจ ลมเย็นดีๆ ค่ะ พี่น้องได้ยินเสียงน้ำไหลแบบนี้แล้วก็สิเย็นอยู่ดอกเนาะค่ะเนาะพี่น้องเนาะ นี่ก็สิเป็นทางย่างค่ะพี่น้อง ย่างเลาะริมแม่น้ำนี่ค่ะ ย่างออกกำลังกายเลาะริมแม่น้ำไป เบิ่งอีกอย่างก็ ป่าเลาะนี่ก็เป็นตามีเห็ดเนาะค่ะเนาะพี่น้องเนาะ โอ้ เบิ่งอันนี้ค่ะพี่น้อง มีสตรอเบอรี่ป่าพร้อมค่ะพี่น้อง เห็นบ่ค่ะพี่น้อง นั่น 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 ลูกสตรอเบอรี่ป่าค่ะ โอ้ เต็มอยู่เลยค่ะพี่น้อง เอาเด้อ หาเบิ่งเห็ดผัด เห็นสตรอเบอรี่ป่าซ้ำบัดนี้ โอ้ย ก็สินั่งเซาเมื่อยก่อนดอกซั่นนะพี่น้องเอ้ย กินสตรอเบอรี่แล้วจั่งสิไปต่อ โอเคค่ะ อันนี้เขาเอิ้นอินเดียนพลัมว่าซั่นพี่น้อง นี่ เป็นหมากไม้ป่า เอ้า ก็ดีตัวละเนาะ เอ้า เป็นแต่มาเก็บของป่าอยู่ตัวเนี่ยพี่น้อง มีทั้งสตรอเบอรี่ มีทั้ง Indian plum too. Hi there. Hello. คนเพิ่นก็มาหาย่างคือกันพี่ พี่น้องเอ้ย เพิ่นมาย่างออกกำลังกาย ย่างริมแม่น้ำเนาะค่ะเนาะ ช่วงนี้ฮ้อนค่ะพี่น้อง ไปออกย่างต่อ เฮาย่างต่อ ออกกำลังกายเนาะค่ะ บ้าหม่องย่างค่ะพี่น้อง ย่าง รี่ก็หลาย อินเดียนพลัมก็หลาย โอ้ย ได้หม่องหากินแล้วค่ะพี่น้องเอ้ย หาเห็ด หาของป่ากินแล้วบัดนี้พี่น้องเอ้ย ซั่นล่ะเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สิไว้เท่านี้ก่อน ไว้พ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ที่กดติดตาม กดไลค์ กดแชร์เด้อค่ะพี่น้อง พ้อกันใหม่คลิปหน้า สวัสดีค่ะ ของสักนิดนึง